다음 날부터 지연 씨와의 동행이 시작되었다. 매일 아침 저녁 1시간 남짓 이어지는 도로는 이제 단순히 회색의 길이 아니라 나에게는 계절이 바뀌는 무대 같았다. 옆자리에 앉은 그녀는 매번 또 다른 풍경으로 다가왔고 나는 핸들을 잡고 달리면서도 그 풍경의 시선을 빼앗기곤 했다. 처음에 지연은 겨울을 막 끝내고 나온 봄 같았다. 정갈한 셔츠와 단정한 치마, 묶은 머리에서 풍기는 공기에는 절제와 신중이 담겨 있었다. 하지만 며칠이 지나자 그녀는 여름처럼 변해갔다. 바람이 스치듯 자유로워지고 옷차림은 하나의 언어처럼 날마다 새로운 발음을 만들어냈다. 사람마다 하루의 기분을 말로 표현한다면 지연은 옷으로 표현하는 셈이었다. 그녀의 매일은 매번 다른 계절을 불러왔다. 도로 위는 늘 정체와 흐름을 반복했다. 달리다가 멈추고 다시 조금 움직이다가 서는 일의 반복. 그러나 내 마음은 정체되지 못했다. 신호등이 붉게 켜지거나 앞차가 멈출 때면 내 시선은 자꾸 옆자리로 기울었다. 지연은 어느새 의자를 약간 젖히고 두 눈을 감은 채 깊은 호흡을 이어가고 있었다. 그 모습은 파도 같았다. 겉보기엔 고요하지만 그 고요 속에는 바람을 불러들이는 매혹이 숨어 있었다. 나는 몇 번이나 손끝이 떨리는 충동을 느꼈다. 마음의 한 부분은 바람을 잡고 싶다고 외쳤지만 바람은 늘 내 손아귀를 빠져나갔다. 단추 사이로 스치듯 흘러든 여백, 무심히 흘러내린 옷자락, 혹은 창밖 햇살이 그녀의 얼굴을 비출 때 드러나는 가느다란 선 하나하나가 내 마음을 장난처럼 자극했다. 그러나 그녀는 여전히 꿈결 속에 있었고 나는 멈춰 선 길 위에서 혼자 흔들릴 뿐이었다. 한 번은 긴 신호 대기 끝에 정적이 길게 이어졌다. 나는 무심코 그녀의 옆모습을 오래 바라보다가 스스로도 모르게 숨을 들이켰다. 차창 너머로 들어온 햇빛이 그녀의 얼굴에 금빛 테두리를 들이우고 있었다. 그 순간 지연은 사람이 아니라 빛 그 자체처럼 보였다. 하지만 바로 그때 뒷차에서 울려 퍼진 경적이 파도처럼 들이쳤다. 그 모든 순간은 물거품처럼 흩어졌고 나는 급히 시선을 앞차로 돌렸다. 지연이 눈을 떴다. 아무 일도 없었다는 듯 피곤한 얼굴로 미소를 지었다. 벌써 막혔네요. 더 달린 줄 알았는데. 나는 짧게 웃으며 고개를 끄덕였지만 사실 심장은 빠르게 뛰고 있었다. 핸들을 붙잡은 두 손은 더없이 평온한 척했지만 내 안의 긴장은 감출 수 없었다. 그날 하루 종일 아침의 잔향이 그림자처럼 따라다녔다. 서류를 들여다보아도 사람들의 대화 속에 있어도 내 머릿속에는 고요히 잠든 그녀의 모습이 자꾸만 스며들었다. 그 이후로 길 위의 시간은 더 이상 단순한 출퇴근이 아니었다. 매일 아침 그녀가 차에 올라타는 순간부터 하루는 다른 색으로 물들었다. 지연은 여전히 자유로웠고 나는 여전히 그 자유에 흔들렸다. 차창 밖 세상은 똑같은 신호등과 똑같은 건물들로 가득했지만 차 안은 늘 새로운 계절이 흘렀다. 때때로 나는 스스로를 타이르곤 했다. 그저 동료일 뿐이다. 그저 같은 길을 달리는 사람일 뿐이다. 하지만 마음은 이성을 따르지 않았다. 선을 넘지 않았음에도 이미 넘어선 듯 흔들렸다. 갈망은 물처럼 스며들어 마음을 적셨고 차마 닿을 수 없다는 사실이 오히려 그 갈망을 더욱 선명하게 만들었다. 그 무렵, 저녁 무렵의 도시는 빛으로 가득했다. 회색 도로 위로 붉은 네온과 푸른 간판들이 번갈아가며 흘러갔다. 그 빛 속에서 지연은 때로는 아이처럼 웃었고 때로는 깊은 생각에 잠긴 듯 창밖을 바라보았다. 나는 그 옆모습을 보며 스스로에게 물었다. 이 바람은 어디까지 따라가야 하는가? 그 물음은 대답을 주지 않았다. 다만 달빛이 긴 그림자를 도로에 들이우듯 내 마음에도 길게 남았다. 그리고 그 그림자는 날마다 더 짙어졌다. 저녁 무렵의 도시는 언제나 분주했다. 하루를 마친 사람들이 흩어져 나가고 불빛은 저마다의 사연처럼 길 위를 밝히곤 했다.
그날도 나는 지연을 태우기 위해 차를 몰았다. 하지만 어딘가 달랐다. 그녀의 목소리는 전화기 너머로 조금 흔들리고 있었고 그 흔들림 속에 술기운이 묻어났다. 준호 씨, 미안해요. 회식이 늦어졌어요. 조금만 더 기다려 줄 수 있어요? 나는 애써 태연하게 대답했지만 가슴 속에서는 작은 불씨가 튀고 있었다. 기다림은 피곤함보다는 기대로 변해 있었다. 내가 아는 지연의 술자리 뒤에는 늘 무언가 다른 얼굴이 따라왔다. 그녀가 술을 마시면 가벼워지는 몸짓, 느슨해지는 언어, 순간에 허물어진 벽들. 네온 사인 사이에서 나는 몇 시간을 허비하며 그러나 어쩌면 헛되지 않을 무언가를 기대하고 있었다. 약속 장소로 향했을 때 그녀는 혼자였다. 사람들 사이에 섞여있던 그녀가 빠져나와 내게 달려왔다. 어린아이가 부모 품에 안기듯 그녀는 내 목을 감싸 안았다. 준호 씨, 오늘은 정말 기분 좋아요. 나는 순간적으로 얼어붙었다. 하지만 곧 그녀의 체온이 파도처럼 스며들었다. 장작불 앞에 선 듯 내 안의 갈망이 활활 타올랐다. 그 체온은 오랫동안 닫아두었던 문을 흔들었고 나는 문 앞에서 멈춰 선 사람처럼 서성였다. 차 안의 공기는 술 냄새와 화장품 향, 그리고 그녀의 체온이 뒤섞여 있었다. 그녀는 뒷좌석 대신 조수석에 몸을 맡겼고 그 작은 공간은 마치 다른 세계처럼 느껴졌다. 오늘 프로젝트가 드디어 통과됐어요. 지연은 어린아이처럼 들뜬 목소리로 웃었다. 사장님도 칭찬해 주셨고, 그래서 회식도 열렸고, 그래서 기분이 좋은 거예요. 나는 고개를 끄덕이며 그녀의 말을 들었다. 그러나 내 귀는 절반밖에 열려있지 않았다. 나머지 절반은 내 팔에 스치듯 닿아오는 그녀의 어깨, 내 손 가까이에서 떨리는 그녀의 손가락 끝에 빼앗겨 있었다. 도로 위를 달리며 나는 스스로와 싸우고 있었다. 그녀는 분명 내게 의지하고 있었다. 하지만 그 의지가 사랑일까, 우정일까, 아니면 술기운 속에서 잠시 허락된 의존일까? 어느 쪽이든 나는 이미 너무 깊이 흔들리고 있었다. 준호 씨, 괜찮아요? 왜 그렇게 말이 없어요? 지연이 나를 바라보았다. 눈빛은 맑았고 아직 선을 넘지 않은 고요가 담겨 있었다. 나는 순간적으로 숨이 막혔다. 그 눈빛 속에 아무 의도가 없다는 걸 알면서도 내 마음은 그것을 의도로 읽고 싶어 했다. 한참을 달리던 도로에서 지연은 갑자기 창문을 조금 열더니 손등으로 입술을 눌렀다. 조금 멀미가 나네요. 잠깐만 세워줄래요? 나는 갓길에 차를 세웠다. 그녀는 깊게 숨을 들이쉬며 눈을 감았다. 술과 피곤이 겹친 듯 얼굴은 창백했다. 누워야겠어요. 그러면 괜찮아질 것 같아요. 의자를 젖히자 그녀는 몸을 기대며 눈을 감았다. 잠시 후 들려오는 고른 호흡은 다시금 나를 흔들었다. 고요 속에서 내 안의 목소리는 더 크게 울렸다. 지금이다. 손을 뻗어라. 이 순간은 다시 오지 않는다. 하지만 또 다른 목소리가 귓가를 쳤다. 아니야. 이건 내 것이 아니다. 그녀는 잠시 내 곁에 머물렀을 뿐이다. 나는 두 목소리 사이에서 흔들렸다. 손끝은 떨렸고 심장은 망치처럼 뛰었다. 한 걸음 더 나아가면 모든 것이 달라질 것 같았지만 동시에 그 한 걸음은 되돌릴 수 없는 강을 건너는 일이 될 터였다. 도로 위의 바람은 차창 사이로 스며들었다. 차 안의 공기는 여전히 뜨거웠지만 바람은 차갑게 귓가를 스쳤다. 나는 창밖을 바라보았다. 어둠 속을 달리는 차들의 불빛이 강물처럼 이어지고 있었다. 그 불빛은 흘러가고 흘러가며 마치 내 욕망을 흘려보내라고 말하는 듯했다. 지연은 여전히 고요히 누워 있었다. 그녀의 숨결은 일정했고 나는 그 숨결 속에서 오히려 더 깊은 갈망을 느꼈다. 그러나 동시에
그 갈망이 가져올 파국을 상상할 수 있었다. 순간의 충동이 모든 것을 무너뜨릴 수 있다는 사실이 나를 붙잡았다. 나는 두 손을 핸들에 얹었다. 손끝이 아직 떨리고 있었지만 이내 차를 다시 출발시켰다. 바람이 차창을 스치며 들어왔고 그 바람 속에서 내 불길은 잠시 눌린 듯 흔들렸다. 그러나 그것이 사라진 건 아니었다. 갈망은 여전히 내 안에서 불씨처럼 남아 있었다. 오히려 더 깊숙이 숨어들어가 언젠가 다시 타오르리라는 예감을 남겼다. 그날 밤 집에 돌아와서도 나는 잠을 이룰 수 없었다. 눈을 감으면 술기운에 붉어진 지연의 얼굴, 기대어 오던 체온, 조수석에서 들려오던 고른 숨결이 파도처럼 밀려왔다. 나는 이불을 덮고도 몸을 돌려눕고 또 눕기를 반복했다. 결국 나는 깨달았다. 나는 이미 선을 넘지 않았음에도 마음은 이미 강을 건너버렸구나. 그 갈등은 날마다 커졌다. 다음날 아침, 지연을 태우러 가는 길은 여전히 똑같았지만 내 안의 길은 점점 낯설어지고 있었다. 그녀는 여전히 아무렇지 않게 웃었고 나는 여전히 그 웃음에 흔들렸다. 그러나 이제 그 흔들림은 단순한 설렘이 아니라 무너질 듯한 긴장이었다. 나는 스스로에게 수없이 되뇌었다. 이건 단지 바람일 뿐이다. 스쳐가는 계절일 뿐이다. 그러나 계절은 매일 내 옆자리에 앉아 있었고 나는 매일 그 계절에 흔들렸다. 밤은 길었고 새벽은 더디게 찾아왔다. 눈을 감아도 차 안에서 느껴졌던 체온과 숨결이 내 곁에 남아 있었고 눈을 뜨면 마치 꿈처럼 사라져 있었다. 나는 침대 위에서 몸을 굴리며 이미 건너버린 마음의 강을 되돌릴 수 없음을 직감했다. 그러나 동시에 건너지 않은 현실의 강도 또렷했다. 그 두 강 사이에서 나는 발을 떼지 못한 채 서 있었다. 아침이 되자 다시 길은 열렸다. 지연을 태우러 가는 길은 늘 같았지만 오늘은 다른 무언가가 짙게 드리워져 있었다. 그녀는 피곤해 보였지만 여전히 웃음을 잃지 않았다. 그 웃음은 나를 또다시 흔들었고 나는 차창 너머로 고개를 돌려 마음을 숨겼다. 도로는 여전히 막히고 신호는 여전히 바뀌었다. 그러나 내 마음속 신호등은 붉음과 푸름 사이를 오가며 번민을 쏟아냈다. 별표, 이제는 결정을 내려야 한다. 별표라는 목소리가 내 안에서 점점 커졌다. 점심 무렵 나는 혼자 창가에 앉아 도시를 바라보았다. 사람들은 제갈 길을 바삐 걸었고 자동차는 끊임없이 이어졌다. 모두가 흐름 속에 있었고 모두가 자기만의 목적지를 향해 나아가고 있었다. 그런데 나만 멈춘 듯 보였다. 마치 같은 길을 달리면서도 다른 시간에 서 있는 사람처럼. 그날 저녁 다시 그녀를 태웠다. 달빛이 도로 위를 부드럽게 비추고 있었고 차 안은 고요했다. 지연은 유난히 말이 없었다. 피곤이 겹친 듯 눈꺼풀은 점점 내려앉고 호흡은 차분해졌다. 나는 그 모습을 바라보며 또다시 흔들렸다. 그러나 이번에는 달랐다. 나는 알았다. 이 고요 속에서 손을 뻗는다면 나는 나 자신을 잃게 될 거라는 걸. 갈망은 달콤했지만 그 끝에는 허물어진 삶이 기다리고 있을 뿐이라는 걸. 뒷차의 경적이 다시 한번 울려 퍼졌다. 그 소리는 번쩍이는 불빛처럼 내 의식을 깨웠다. 나는 핸들을 잡은 손에 힘을 주며 도로에 시선을 고정했다. 그리고 그 순간 갈망의 불길은 서서히 잦아들었다. 완전히 꺼진 것은 아니었다. 다만 불씨는 더 이상 나를 집어삼키지 못했다. 준호 씨, 왜 이렇게 조용해요? 지연이 눈을 반쯤 뜨고 내게 물었다. 나는 짧게 웃으며 대답했다. 길이 너무 막혀서요. 그냥 생각이 좀 많았네요. 그녀는 고개를 끄덕이고 다시 눈을 감았다. 더 이상 묻지 않았다. 차 안은 다시 고요해졌고 나는 그 고요 속에서 비로소 스스로를 찾았다. 집 앞에 도착했을 때
지연은 차에서 내리며 손을 흔들었다. 오늘도 고마워요. 잘 들어가세요. 나는 고개를 끄덕였고 차창 너머로 그녀가 집으로 들어가는 모습을 지켜보았다. 문이 닫히는 순간 내 안에서 무언가도 함께 닫히는 듯했다. 나는 그제야 알았다. 지연은 나의 계절이었다. 잠시 스쳐가는 봄, 잠시 타오르는 여름, 그리고 곧 다른 길로 흘러갈 바람 같은 계절. 붙잡을 수 없고 붙잡아서도 안 되는 존재. 그러나 그 계절을 곁에 두었던 시간만큼은 진실이었다. 다음 날도 그 다음 날도 길은 이어졌다. 여전히 정체와 흐름을 반복했고 여전히 지연은 옆자리에 앉았다. 하지만 이제 나는 달랐다. 시선은 여전히 흘러갔지만 마음은 선 너머로 건너지 않았다. 욕망은 그림자로 남아 있었지만 그 그림자는 나를 삼키지 못했다. 길 위에서 나는 깨달았다. 인생에는 잡을 수 있는 것이 있고 잡을 수 없는 것이 있다. 지연은 잡을 수 없는 것이었고 나는 그 사실을 인정해야만 했다. 인정하는 순간 갈망은 비로소 기억으로 바뀌었다. 달빛이 도로를 비추는 밤, 나는 다시 그녀와 함께 달렸다. 창밖 풍경은 여전히 흐르고 차 안의 고요는 여전히 깊었다. 그러나 내 마음속에서는 더 이상 격렬한 파도가 치지 않았다. 대신 잔잔한 호수가 있었다. 거기에는 여전히 그녀의 얼굴이 비쳤지만 그 얼굴은 바람에 흔들리지 않고 고요히 머물렀다. 그제야 나는 미소를 지을 수 있었다. 길은 여전히 막혔지만 마음은 더 이상 막혀 있지 않았다.